이 시간에는 금연과 폐결핵 기침과 또 감기 기침 및 가래를 치료하는 무엿에 대해서 말씀드리겠습니다. 저도 예전에는 무에 바람이 들어가면 버렸는데 이 무를 이용하여 엿을 만들었는데요. 무는 약간 차다 또는 평하다고 하는 책마다 조금씩 다르게 나와 있습니다. 그리고 사극에서 임금이 사약 내리는 걸 보셨죠. 그 사약의 원료가 부자인데 부자를 해독할 때와 연탄가스 중독에도 쓴다고 합니다. 그래서 금연에 실패한 친구 아들에게 담배 중독도 치료될 것 같아서 먹어보라 하였는데 열이 많은 체질이라 중간 크기의 생무를 하루 3분의 1 정도를 한 달 정도 먹고 흡연 욕구가 없어졌다고 합니다. 그리고 기침 가래도 없어졌다고 합니다. 그리고 엿은 따뜻한 성질이며 폐결핵을 비롯한 만성 기침과 감기 기침에 쓰며 하루 50 내지 60g을 쓴다고 합니다. 그리고 비위가 허하고 속이 찬 데서 오는 복통에도 쓴다고 합니다. 무와 엿의 금기사항인데요. 무는 기운이 허한 자는 금한다고 하니 많이 먹으면 안 되겠습니다. 그리고 하수오나 지향과 같이 먹지 말라고 하는데 예전부터 지향과 같이 먹으면 머리가 휘어진다는 말이 있었습니다. 그리고 다른 책에도 그렇게 나와 있습니다. 또 엿은 열이 많고 가슴이 답답할 때나 속이 그득해서 토할 때 금한다고 합니다. 그리고 이 무엿을 만드는 방법은 사진같이 바람이 든 무 400g을 끓여서 물로 먹어도 되지만 저는 엿과 함께 끓여서 빵에 발라 먹으려 분쇄기에 그것을 갈았습니다. 그런데 작년에는 처음부터 엿을 넣어 끓이니 양이 많아서 시간도 오래 걸리고 끓이다가 넘쳤는데 이번에는 무만 약불에 20분간 먼저 졸여서 흰 물엿을 반컵 정도 넣으니 다시 묽어졌습니다. 그래서 잼에 바르려면 되직해야 하니 한 10분 정도 더 졸이니 되직하게 잘 됐는데 마지막에 항바이러스 작용과 항균 해독 작용이 있는 생강 분말을 3티스푼 정도 넣었는데요. 다 졸이니 한 컵 정도 되었습니다. 이것을 온수에 2 내지 3티스푼씩 넣어서 따뜻한 물로 마시면 감기도 예방할 수 있습니다. 그리고 담배 끊을 때나 만성 기침이 있을 때 이렇게 만들어 두고 먹으면 섬유질이 많아 소변, 대변에도 아주 좋은 작용이 있습니다. 특히 변비에 아주 좋다고 합니다. 그리고 금연할 때는 장기적으로 먹으니 열이 많은 사람은 생무를 먹는 것이 좋을 것 같고 열이 보통이거나 몸이 맹하다면 엿과 함께 졸여서 먹으며 몸이 많이 냉할 때는 생강 분말을 3분의 1 티스푼 정도 하루 2번 정도 함께 먹으면 되겠습니다. 그리고 무를 많이 끓일 때는 분쇄기에 갈지 않고 얇게 썰어서 약불에 끓이다가 무가 물러지는데 그때 뭉개 놓고 졸여서 놓고 먹어도 되고 그냥 놓고 먹어도 되겠습니다. 먹을 때 온수에 엿을 2티스푼 정도 넣어서 같이 먹어도 되나 엿을 장기적으로 먹으면 체중이 증가하니 자신에게 맞는 방법으로 먹어야 합니다. 몸이 차다면 생강 분말과 함께 먹으면 몸이 따뜻해집니다. 열이 많은 체질은 상관없지만 따뜻하게 먹어야 혈액순환이 잘 되며 장에서 흡수도 잘 된다고 합니다. 무엇이든지 자신의 체질에 맞게 먹는 것이 중요합니다. 도움이 되셨다면 구독, 좋아요 부탁드립니다. 감사합니다.